안녕? 나는 똑똑한 고양이야. 공부는 엄청 잘하지. 난 천재니까. 으악, 재수없어. 재수 별로야. 나 때는 말이야 얘처럼 불면 엄마한테 뒤졌어. 으악, 좀 깜짝이야. 재수 별로야. 난 재수 고양이. 시끄러워서 감옥에 들어갔지. 밥 먹으려고 숟가락으로 탈출했지. 오늘도 시끄럽게 해볼까? 축하해. 내 신발 제일 싫었지? 제일 싫었지? 어제도 잘 신었지? 내 천재지? 얘 이 바보야. 신발도 잘